বড় সাব তো হতা মাঝে উকিলরে হদ্দে বউ আনিয়ে দে, ফানি হাইলে গলত দেহা যা। আঁই ইয়ান বুঝি, আর কিছু ন বুঝি। ফানি হাইলে গলত দেহা যা, আর কিছু ন বুঝি। এহন আইলে দলা দি, ফানি হাইলে দেহা যা দে মাইয়াফুয়া ভাগি। ইবা তে বিয়া গরি। ইবা তে বিয়া গরি, বিয়া গরি 15 দিন ন অয়। মানে, যে মা বাপ অলে তে দেওয়ানা আছিল, মা বাপ উন এন হারাফ গরি দিতে মা বাপর চেহারা চাই ন ফারে। মা বাপর চেহারা চাই ন ফারে। উন তাসা হুশর পৃথিবীর। তে যাইয়েরে বউ লই 15 দিন বাদে বিয়া গরে, এমনি এক্কান ভাষা লইয়ে। তোরা বলে দেখতে না, তোরা মানুষ ন। যুনরে মানুষ ন হয়, উন তারে মানুষ বানাইয়ে দিয়ে। তারে মানুষ বানাইয়ে, লেহাফরা গরাইয়ে, হাবাইয়ে, ডঁর গরি বিদেশ ফাটাইয়ে। এতদিন বাদে বুঝি দিয়ে, মা বাপ মানুষ ন। আবু জাহেলর বাপ। এহন যাইয়েরে দূরে ভাষা এক্কান লইয়ে, বউর তালত ফরি, ভালোবাসাত ফরি দেওয়ানা। ভাষা লই আর 15 দিন বাদে বউরে বাসাত রাহি, ইতে সৌদি আরব গেইয়ে, বিদেশ গেইয়ে। যেবার সময় ব্যাংকর অ্যাকাউন্টত টিঁয়া যুন আছিল 32 লাখ, উন বউর অ্যাকাউন্টত ট্রান্সফার গরি দিয়ে, বউ আজকে যাগা বুলি, ফানি হাইলে গলত দেহা যা দিবো, আজকে বউ যাগা বুলি, উন বউর অ্যাকাউন্টত ট্রান্সফার গরি দিয়ে। এন্দি এডে যে টাউনত আছে, টাউনত ডাহন বউর নামত কয়েক ঘন্টা জাগা অইয়ে, টিঁয়া যুন হামাইয়ে দে যাবো। উন বেগ্গুন বউর নামত গরি দিয়ে, জাগা আদ্দা ব্যাংক ব্যালেন্স। এরফরে ইতে হনো রহম বিমান ভাড়া লই বিদেশ ফঁইছ্যে। মাস 2 মাস বাদে উনের দে ইতার বউ বলে দেখি। ইতার বউ দেখি। এহন তে যে দেশত আছে, এরে এহন ইতে ঘটনা ইয়ান যেহন উন্নি, দেই যে হন গেইয়ে বুলি উন্নি, ইতে বলে হর হর গিয়ে উন্নি। এরে ডাকাত দি যুন আছে, উনে তারা ফানি ঢালি ফুঁস গরি গিয়ে, ফানি ঢালিলে এক্কা হুশ অয়, আবার বেহুশ অই যায়গই। ফানি ঢালিলে এক্কা হুশ অয়, আবার বেহুশ অই যায়গই। এইল্লা গইত্তে গইত্তে তারে হাসপাতাল লই যাই হনো মতে গম গরি, ঘটনা কি? ইতে একবার বেহুশ অর। আর ডাক্তার এরে ভিতরে বলে হনো রোগ টোগ না। হদ্দে তোঁয়ার হনো সমস্যা আছে না? হদ্দে আমার বউ ফালাই গেছে। আমার বউ ফালাই গেছে। তো হদ্দে বউর অভাব আছে না, বউ গেলে বিয়া অইয়ে। আর উগ্গা বিয়া গরিবি দে। আর উগ্গা কেনে গরিয়ুম, আঁর জীবনত যে হামাই বেগ্গিন তো আঁর বউর নামত। বেগ্গিন আঁর বউর নামত। ইবা ইন উগ্গা লইয়ে গেইয়ে। ইতে তো দেশত আইস্যে। দেশত আই, ইন বানোয়াট ঘটনা ন, বাস্তব হতা হইদ্দে। দেশত আইয়েরে হবর ফাদ্দে মাইয়াফুয়া তাইয়ে দে উগ্গা সিএনজি ওয়ালা লই তাকে দে রাঙ্গামাটি রিজার্ভ বাজার। রাঙ্গামাটি রিজার্ভ বাজার। এহন ইতে বউর ওর গুষ্টির মাইনষর লই যোগাযোগ গরি অডে গেইয়ে, অডে যাই হদ্দে তোত্তু ইতারে দম লাগিলে, ইতারে ওয়ারে না হ, আঁর জিনিস ইন আঁরে ফিরাই দিবো। হদ্দে তোর কি জিনিস? তোর কি জিনিস? হদ্দে আমার তোর জিনিস হদ্দে কি? হদ্দে আঁর টিঁয়া আছে না তোঁয়ার দে। হদ্দে কি টিঁয়া? এই যে এক্কান বুদ্ধির হাম গরি দিয়ে, ওই টিঁয়া কোন অ্যাকাউন্ট ট্রান্সফার গরি, অ্যাকাউন্ট ট্রান্সফার গরি দিয়ে ব্যাংকর মধ্যে স্টেটমেন্ট আছে। যার কারণে পরবর্তীতে উবেত্তু জাগা টিঁয়া বিচারর মাধ্যমে বেগ্গিন ফেরত দিয়া ফেলাইয়ে। বেগ্গিন ফেরত লইয়ে, ফেরত লই, এহন ইন যেহন সম্পদ, ইন যেহন মাইয়াফুয়াত্তু আরিয়ে, সিএনজি ওয়ালা হদ্দে আঁই তোরে ন রাইক্যুম, আঁত্তু বউ আছে। আঁই তোরে ন রাইক্যুম, আঁত্তু বউ আছে। মাইয়াফুয়া গরম। তইলে অতিরিক্ত বউরে মহব্বত গরিবান, তার মানে এই নয় যে মা বাপরে বাদ দি বেগ্গিন বউর লাই ওয়াকফ গরি দিবান, রিজার্ভ গরি দিবান, ইয়ান নয়, ইয়ান গলত। বউ আইলে পরামর্শ দিলে বউরে বুঝাই হওয়া ফরিবো, মা বাপর লই থাইবান দিয়া। এ মা বাপরে ফিছ দঅনর ফরে ফরে আল্লাহ শাস্তি দিয়ে দে। ফিছ দঅনর ফরে ফরে আল্লাহ শাস্তি দিয়ে দে, তোর হামাইয়া টামাইয়া বেগ্গিন নাই এক কলাতি হিসাব গরি দিয়ে। আরে ফিছ দঅন।